তুমার? ঠিক আছো নি? না, কুন্তা না। কুন্তা নায়, কিন্তু আমার কাছে লাগে তো তুমি কিতা বাদ স্বপ্ন দেখিয়া উঠছো। বাদ স্বপ্ন? বাদ স্বপ্ন আবার কিতা? ভাবলো নি আমার লগে, বাদ স্বপ্ন কিতা অখন চিনো না? অউ যে মাইনষর কাছ তনে ধান্দাবাজি করিয়া, মাইনষর হক হালালির টেকা মারিয়া যে বাটপারি করিয়া আনো, অউ মনে কয় স্বপ্নে দেখছো যে হকলটিন মিলে তুমারে কুটরা। দূর, দূর, বন্ধ কর ইতা। আর সঙ্গেও পান না। কই যাও? কই যাও? আমারে কইয়া যাও। কই যাইরাম, হকল সময় কিতা তুমারে কইয়া যাওয়া লাগে? ধান্দা ছাড়া তো তুমার আর কুনু কাম নাই, ধান্দা ছাড়া আর কই যাইবা? এরে হুনো, গাঁওর মাইনষে এন তেন হেইন হেইন ইতা মাতে, তবে আমি কুন্তা মনে করি না। তুমি কুন্তা কইলেও আমার খুব খারাপ লাগে। কেনে, আমি কিতা কইছি তুমারে? তুমি নু অনো কইলায় আমি ধান্দাবাজ। তুমি ধান্দাবাজ না তে কিতা? ধান্দা ছাড়া তুমার কুনু কাম আছে না? আসল তো মাইনষরে ঠকাইয়া কিলান টেকা খাওয়া যায়, অউ ধান্দা করো। ছি, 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 ছি। ধান্দা করিয়া টেকা কামাইয়া আমি কিতা একলা খাইনি? তুমি খাও না? আমি অইলাম তুমার বউ। তুমি জামাই অইয়া কিলান রুজি করি আনবায় না আনবায়, ইখান আমার দেখার বিষয় না। আমার কাছে খাবার বিষয়, আমি খাইতাম। ইখান যেবলা বুঝো, তে আর চিল্লা চিল্লি করিও না। আমি অখন যাইরাম গি। ইবায় কই যাও? বাড়ির পিছে দি কই যাও? আমার যেবায়দি মনে কইবো, অবায় যাইমু। তুমার কুনু সমস্যা নাই, তুমি সুজা ঘরো যাও, ঘরো যাও। মানুষ দেখছি রে বাবা, তুমার লাখান অত বেজাত মানুষ আমি জীবনেও দেখছি না। ইয়াল্লা আল্লাহ। এ তহুর আলী, তহুর আলী, তহুর আলী কই গো? তাইন তো মাত্র বেশি বাড়ি গেল। এই তহুর আলী, এই আমার দেখা কই? ওই, দেখরায়নি হালার অবস্থা, দুইটা মুরুগ, দেশি মুরুগ, সরালি ও ততুসা, দুইটা মুরুগ কইছে, ও আইয়া দিলাইরাম চাচা, দাম কাটাইয়া দিলাউকা, আমিও তারে কম পয়সায় দিলাইছি। আইয়া দিরাম কইয়া আইজ এক মাসর উপরে অইগেছে, এখনো টেকা দেওয়ার নাম নাই। এ কিতা লাগাইছে? আমি একটা জিনিস বুঝি না, ইতা বাটপারি ছাড়তো না নি? আমি কিতা কইতাম, কউক্কা চাইন? আটে ঘাটে বেইজ্জত অইতে অইতে তো আমি আর পাররাম না। পারো না নি ঠিক করতায়? হে, তুমি বউ অইছো কিতা লাগি? জামাইরে যুদি ঠিক করতায় পারো না, তার কারণে সারা গাঁও নষ্ট অইযার। চাচা, আপনারা খালি আমার দোষ দেখরা। কউক্কা চাইন, আমি আর কিতা কইতাম? আমি তো বউ অইয়া ঠেকি গেছি। তানরে কিতা আমি বুঝাই না নি? বুঝাই তো কম বুঝাই নি। কিন্তু আমি যুদি তানরে এখান কই, তাইন আমারে তিনখান কইয়া মুখ বন্ধ করিয়া রাখি দেয়। অখন আমি তো আর জামাইর মুখর উপরে মাততাম পারতাম না, আর ঘর ছাড়িয়াও যাইতে পারতাম না। হুনো গো মাই, আমি অতটা বুঝরাম না। অখন এক কাম করো, যেহেতু মুরুগ আনছে তুমার জামাইয়ে, তুমার বেটায় লইয়া আইছে, দুইওজনে নিশ্চয় খাইছো, মজা করি মাই গজাল মশলা দিয়া খাইছো। অখন টেকা গুনতা তুমি দিলাও, আমি যাইগি, আর তার পিছে পিছে আটার সময় নাই আমার। চাচা, ও কিতা কইন? আমি টেকা কই থাকি দিতাম? ওই, ওই, অখন কইবা তুমি কই থাকি দিতা, আমি তো ইখান বুঝি না। খাইবার সময় তো লাম্বা জিফরা করি খাইছো, অখন টেকা দিতে নানি, বেটায় কিতা ঘরো আনিয়া দিছে নানি, ইগুন তুমি খাইছো নানি, তুমার বাপর বাড়ি থাকি টেকা আনিয়া দেও। আচ্ছা, আমারে আর শরম দিবা না দয়া করি। তাইন বাড়িত আউক্কা, আইয়ারলে আমি তানরে কইয়া যেলান অউক আপনার টেকা দেওয়ার ব্যবস্থা আমি কররাম, আপনে আর রাগ করবা না। ভাই, ভাই, শরম দিও না, ওরে বাবা রে, শরম আছে নি তুমার তান? খাল চামড়া যুদি থাকতো, তে তুমার বেটারে ঠিক করলা অনে কুন দিন, বুঝছো নি? খাল চামড়া নাই তো, সব ফালাই দিছো রে, ও কইয়া গেলাম কি লাস্ট বার। আইলে চুপচাপে আমার টেকা গুনতা লইয়া দরকার লাগে তুমি আমার বাড়িত নিয়া দিয়া আইও, আমি যাতে দ্বিতীয়বার আর আওয়া লাগে না। আচ্ছা। আর যুদি টেকা দেও না, তে মনে করিও আমি যে মদরির সাবেক আনসার কমান্ডার, তার আসল চেহারা দেখিলিবো তফুর আলী। আচ্ছা, আচ্ছা, আচ্ছা। তফুর আলী। আমি কিতা করতাম রে বাবা? ছি, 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 ছি। এক মানুষ লইয়া আমি সংসার করাম না। আজাদ বেটি লইলে কোন দিন উষ্টা মারি ফালাইয়া গেল গিয়া। হায় রে কপাল, কপালর নাম। বালা কথা। গালি গুনা খাইয়া দাদা, দাদা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, তোরে দেখা যায় না, কই থাকো? না দাদা, আর কই থাকবায়? নানান যায় ঝামেলা লইয়া ব্যস্ত রও দাদা। ওই রে ভাই, দুনিয়াই অইলো গিয়া ঝামেলার জাগা। একমাত্র মরা বাদে না দুনিয়ার ঝামেলা খান তুমি নিষ্পত্তি অইযায়। কই থাকি আইরায় অখন? আইরাম অবায় থাকি অইবো দাদা। যাইতাম আছলাম বাজার খানো। আইতে আইতে দেখি পানির যে তৃষ্ণায় ধরছে রে বো দাদা, গলা উলা হুকাই গেছে। পানির তৃষ্ণায় ধরছে। তে কাম কর, যাগি বাড়ি বাইদি, তোর দাদি আছইন ঘরো। অবায় গিয়া পানির তৃষ্ণা মিটাইয়া খাইয়া যা রে ভাই শান্তি অইয়া। ও দাদা, আচ্ছা তে যাইরাম গি আপনার বাড়ি। ও, যাও। দাদিয়ে পানি দিবানি? দূর, বিয়া কর। পানি এক ফুটা খাইতে কছাই, কে বা দিতো নায়, কঞ্জুসি করবো নি কেউ কছাই। যা পানি এক মুখ খাইতে, নু আর কিতা খাইতে, বেশার খাইতে। যা। আচ্ছা দাদা, যাই। আমি কেউ না। দাদি কই? দাদি, ও দাদি। ও দাদি। কে? ও দাদি, আইয়া বারে আইয়া দেখো আইয়া। ও, তফুর আলী নি? জি, দাদি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা রে ভাই? না, কইরাম দাদি, ই কে? ই আমার নাতিন, ইবায় আবার চউখ দিও না। নাতিন ইগু তো দেখি খুব সুন্দর, একবারে গুলুগুলু। দেখি অগুরে দিনি কুনু ধান্দা করিয়া পকেট গরম করতাম পারি। কিতা মে, কিতা চিন্তা করো, হ্যাঁ? না দাদি, চিন্তা কিওর? অখান কইতাম আছলাম আর কি, আপনার নাতিন ইগু দেখি সুন্দর। ও মে, কিতার লাগি আইছো অখান কও। ও দাদি, ভুলি গেছি কিতার লাগি আইছি। অউ দেখউক্কা দাদা যে কাম করা, দাদায় কইছইন 500 টেকা দিতায়। 500 টেকা? ওই। 500 টেকা অখন আমি কই পাইতাম? আমার গেছে টেকা উকা নাই রে ভাই। দিতা না দাদি? থাকলে না দিতাম বে। ই কিতা? ও দাদা! দাদিয়ে দেইন না। এ ভাই রে নেউরি, কইলাম নু দিলাইতে। জলদি দে, দেরি করিস না। দেইরাম, দম লও। দেউক্কা দাদি। আচ্ছা, হুন গো বইন, যা, ও দাদি নানি বালিশর তলে 500 টেকা আছে, অগুনতা লইয়া আয় রে বইন, যা। ও যাও, মুঠোই লই আইও, যাও, যাও গো, যাও। অত অ্যাডভান্স কিতার লাগি মাতো? আমি কইতাম পারাম না গো দাদি, মনো কয় দাদার দরকার উকার কুনতা। ও বা আইরা আমারে আখতা কইলা, তফুর আলী নি রে, ও বা আছে নি একবার। জি দাদা, আসসালামু আলাইকুম কইলাম। এর বাদে দাদা অখন যাগি, তোর দাদি বাড়িত আছইন, দাদার 500 টেকার দরকার, কুনতা লইয়া আইয়া দে রে বা। তার টেকা দরকার, কইয়া তো গেলা না। কিতা কইতাম গো দাদি, মুরব্বি মানুষ, আমি কিতা না করতাম পারমু নি? ও, দিছো নি? ধর। আচ্ছা, আচ্ছা। যাই কি দাদি? আচ্ছা, যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও দাদি, দাদায় কিতার লাগি তানরে পাঠাইলা টেকা নেওয়া? আমি কিতা কইতাম কছাই, তোর দাদায় জানইন। গেলা তাইন সকালে কইলা টেকা উকা লাগতো নায় কইয়া বারইয়া গেলা। অখন পাঠাইছইন আবার টেকার লাগিয়া। তাইন আউক্কা দে, আইলে বুঝমু নে। অখন কইছইন গো বইন, না দিলে তো আবার আইয়া আমার লগে মাইর লাগাই দিবা। আরে বইন আয়, চা কুটা বইয়া থইছলাম। সবাই যাও, সবাই যাও, সবাই যাও, সবাই যাও, রাখ, রাখ, মাংসের ঝোল দেখি, তাই না? দাদা! কিতা বে? পানি খাইছি দাদা, দিছইন দাদিয়ে। দিছে নি? আচ্ছা। পানি খাইছি রো দাদা, আইজকুর দিন যাইবোগি। যে ঠান্ডা পানি রে বো দাদা। টিউবওয়েল, টিউবওয়েলর পানি, ওই। লাগি চাইয়া শীতল দিন। এর বাদে দাদিও যে সুন্দর করি দিছো। তুই যার গফ করি আইলায় না কেনে, তাই না? না দাদা, ইতা গফ করতে। এমনে পানি খাইয়া পরান জুড়াই গেছে দাদা। বালা আস্তা দিনর মাঝে আবার রাইতো পানি না খাইলে চলতো না। কিতা মাতে, দূর টস্কর। এ ওনো রে গেলা চাইয়া কিতা, আরা দিন রাইত যাইবোগি। পানি তিস্তা দে সাবালাও তো রে। দাদি তো বুঝছইন না নি। ওই, ওই। ও দাদা, হ্যাঁ? আরো কথা কইতাম দাদা। কিতা গো? বড় দেখলাম আপনার যে সুন্দর নাতিন এগু। এরে কিতা বিয়া শাদি দিতা উতা নাই নি? ওই রে ভাই, মাথার উপরে ফরজ আর একটা হার অই গেছে। বালা এখন কুনু উষার সন্ধান পাইলে রে বাবা, আমার গেছে আইছিল ইয়া বিদেশি বা দেশ যে লন্ডন বন্ডন আসইন নাই। ও তার কুনু বালা সন্ধান পাইলে ও কুনু উষা মিলাইয়া। অবশ্য দাদা, কুনু নৌশার সন্ধান পাইলে দাদা, আমি তোমার কাছে লইয়া আইমু। আচ্ছা, আচ্ছা, পড়ালেখাও জানে, নামাজ কালামও জানে। জানে। খুব ভদ্র আদব কায়দার আমার নাতিন গুতা। দেখতো ভালো সুন্দর মুন্দর চাইয়া। আচ্ছা, দাদা, তো যাই কি দাদা? আচ্ছা, যাও রে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সুখী মানুষ, সুখী মানুষ। বয়স বাড়ি গেছে, মুরব্বি অই গেছে। আমারও হোমর ধরিলিছে। মাইলে নেওরা রে কইয়া ফাফ করছিলাম, বুলে কটা ডাল কাটিস। রাস্তা বন্ধ করি তুই রাখছে। ছাগল একটা বিরাট ভাবে। ও ভাই, যা, হট! ও ভাই, যা, হট! ও ভাই, হট! কই গেলায়? এক মগ পানি আনো চাই। আর বড় এখান চেয়ার আনো। হুনরায় নি? কিতা অইছে? পানি ঘরো খাইতে পারো না। চেয়ার বারে দিতাম। ঘরো হারাদিনে রইদো থাকি আইছো কাম কাজ করিয়া। ঘরো গিয়া বইলে কিতা? ও ভাই, ও শরীরর বাজু গত তোমার তাপ। ওদে বইলে একটু বালা লাগবো। এর লাগি তো কাম কাজ করতাম। যাতে শরীরখান সরকর রাখবো। দেরাম পরে আনিয়া। আগে কও। টেকা 500 সকালে থইয়া গেলা। কইলা নাই করিয়া থইতাম। ও, থইও। হ্যাঁ? থইও। কে থইতাম? তুমি তো কইলা দিলাইতাম। এই! কারে কইছি? কারে? তফুর আলী যেন পাঠাইলা 500 টেকা দেওয়ার লাগি। হ্যাঁ? এই কিতা কস তুই? ওই দেখো, দেখো। এই, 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 শুনো, শুনো, টস করে কইছে পানি খাইতো বে। মাইয়ে দেও জানু কইলে পানি খাইতো তোর গেছে। পানি ওই, ওই, পানি লাগি খাইছে তো, কথা ফিরাছে ধরছে, গলা হুকাই গেছে, টেকার কুনু ফোকাসও নাই তো। তা তুমি বাঙ্গিয়া থাকি কইলায় না, কইলায় দিলাও, দিলাও, তো আমি মনে করছি টেকার কথা পাঠাইছি। ও আল্লাহ, মারি লাইছে বে, এই যে তো দেখার, কুমু হাঙ্গা করি গেছে দিবে, টস করো, টস করে। আমারে কইছে পানি খাইতো, কইছি দাদি, আর ও কইছে দাদি দিলা না, আমি মনে করছি পানি দিলা না, ও কইছি দিলাম। টেকাও জানি কইছি। দিয়ে এক রায়নি, আমারে তো উবাত হে বুকা বানাই ফেলাই দিল হি। হে যে পানি খাওয়াত আইছে, ইখান তো আমি বুঝছি না। তুমিও দিলাও কইতা, আমিও তো দিলাইছি, মনো করছি টেকার কথা। কত বড় বাটপারি করিয়া গেছে, হ্যাঁ? রাখো, রাখো, বিলাতর বেটা নায়, অউ গাঁওর ফুয়া, যাইবো কই 500 লইয়া, যাইবো গি নি উড়াল দি। আর তিন তো বিষ খুঁজলেও পাইতো নায়। ও তো একদিনে 30 দিনর ভাত ভাঙলো, টেকা 500 নিয়া কিতা বড় অইযিবো নি? তারে বাড়িত ধরতায় পারবা, চিন্তা করিও না। আর 500 গু টেকা নিলো গি, করছে কিতা বা শুনা, হ্যাঁ? একটু দম লও তুমি, আমি তার বাড়িত যারাম, তার বাড়িত গিয়া যদি তার গর্দনাত না ধরছি, তে আমার নাম গোলাপজান নায়। বাটপারি কার লগে করিয়া গেছে, ইখান কইতে অইবো হে। হারাও, একলা যাইও না, আমারে নেও লগে আও। তুমি যাওয়া লাগতো নায়, অনো উবাও, আমি গিয়াউ পারমু তারে বালা করিয়া হেদায়ত দিতাম। হি, নাদিয়া কই গো? ও নাদিয়া, বাই বারো আয়। কিতা দাদি? তোর দাদারে একটু খিয়াল রাখিস, আমি আই। অউ যেন সকালে আইছিল, মাইলে না ওরা। 500 টেকা তোর দাদায় দেওয়ার কথা কইছইন না, হে তো ব্ল্যাক মানি 500 টেকা লইয়া গেছে গি। ইয়াল্লা গো দাদি, বেটারে দেখতেও আমার কিতা লাগে বাটপার বাটপার লাগে। ও বুয়াই, বাটপার যখন লাগছিল, তে আগে কইলায় না কেনে? অখন গেছে, চুর গেছে গি, বুদ্ধি বার করছো না নি? তোমার দাদার খিয়াল রাখিও, আমি আইরাম। অইছে, আর চাওয়া লাগতো না, ইগুরে পাইতায় না, ইগুর বাড়িত গিয়া ধরা লাগবো। হে রে, হে রে, ও গোলাপজান, কাম দাম করিও না। অইছে, আর কি দাদা, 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 দাদা। এখন আর দাদিরে থামাইতে পারতায় না। আজকে এনর কিতা অবস্থা অইবো, এইনু জানো। আগর সাজি, তোমার দাদিরে তো গিয়া লইয়া গেল গি। তুমি 500 না নিয়া তোর দি টকি মারি গিয়া আমারে জিকা কথা যে টেকা 500 হর নি তো দিতাম নি। তুমি নু কইলায়। শুনো ভাই, কথা, তোমার দাদিয়ে কথা খান, তুমি আরো কথা খান। আমি চিন্তা করলাম কোন দিনে তোমারে তো গিয়া লইয়া যায় গি, পাঞ্চে আমি ওখানো চিন্তা করলাম। ইয়াল্লা দাদা, ইয়াল্লা দাদা, আমারে তাইন ঠগিয়া নিতে পারতা নায়, বুঝছো নি? আমারে ঠগিয়া নেওয়া অত সহজ না। মাই গো মাই, তা না হলে যে বুড়ো রই গেছো, তাই বাঘর সাগি। তোমার দাদি বুড়া দুরা হবে কিনে দিছে ই তো গাইয়া। আর তুমি তো কালকে সাগি, তোমারে তো গাইতে কিতা বেশি সময় লাগবো নি? আহল দেখাইও না, গুমো হাঙ্গা দিলাইছে আবার আহল দেখাই যায়। দাদা, আমারও তো বেক্কল ভাবইন না। ই বেটা ইগুরে দেখতেও আমার কিতা লাগে বাটপার বাটপার লাগছে। কিন্তু আপনারা মুরব্বির মাঝখানো কিতা আমি মাততে পারমু নি? লাগে আর আমি কুনতা মাতছি না। আচ্ছা, অইছে। হক্কল সময় নিরাইতা কইন না। কিছু কিছু সময় কান হজাগ রাখা লাগে, চোখ খুলা রাখা লাগে, ধ্যান ধারণা খাটানি লাগে। আর আমার বালা লাগে না। টস করো, টস করে করছেটা কিতা? গুয়ার গুটনি আনো গি যাও। দাদা, ডাক্তারে আপনারে কইছে না নি আপনে গুয়া কম খাইতা? এখন ভাত খাওয়ার টাইম অইছে, ভাত খাইতা। আর দাদিয়ে কিতা কইয়া গেছে? আপনার বালা করি খিয়াল রাখতাম। এরে গো বই রে, এরে মাইলে নেউরি ফুর্তি, আমাদের মন নাই রে গো, ই যে টেকা 500 নিছে গি তো গিয়া। এখন নিছে গি কিতা করবা? এখন তার ফিরাইয়া আনতে পারতা না। চাই আমি দুয়াই আনতাম বে, হালার গেছ থাকি গিয়া দুয়াই আনতাম, বাবুর গেছে কইয়া গিয়া, ওনে। আরক দিন আনবা নে, এখন ভাত লইছে, ভাত খাইতা। হুজুর, আমার বালা লাগে না। ভাত লইমু, এখন ভাত খাইতা। খাই, আমার লাগি আরো বেদনা তুইয়া গেছে, তাই। বাড়ি করিয়া তার বালা রকম বাড়ি গেছে, তারে আমরা ছাড়ি দিমু নি, হ্যাঁ? এমনে ছাড়তাম না, তারে উচিত একটা শিক্ষা আমি দিমু। কিতা গো, গোলাপজান, ই চিল্লাই চিল্লাইয়া কই যাও? আর ভাই কইও না, বুঝছো নি? অউ যেন তফুর আলী, কত বড় বাটপারি করছে, হ্যাঁ? তোমার ভাইরে কইছে পানি খাইতো, পানি খাওয়ার কথা কইয়া বাড়িত আইছে, আর আমারে কইছে 500 টেকা কইছে তোমার ভাইয়ে দেওয়ার লাগিয়া। অউ বাটপারি খান কেমনে করলো এলাকার মানুষ অইয়া? আর কইস না গো বইন ইগুর কথা, এই তফুর আলী বিশ্ব বাটপার অইয়া বওয়াত। দুইটা মুরুগ নিছিল আমার গেছ থাকি, কইলো অউ একটু পরে আনিয়া টেকা দিরাম, বাড়িত আনিয়া দিরাম, দাম দর ফুড়াইয়াও নিছে। আইজ এক মাসর উপরে তারেও ধরতাম পারি না, টেকারও কুনু নাম নাই। সকালে গেছলাম তার বাড়িত গিয়া তার বউরে কতখান দিয়া আইছি। আপনে তো ভাই দিয়া আইছইন না নি, আমি যাইরাম তার বাড়িত, তারে এক চুপ দিয়া আইমু। বাটপারি করতে করতে হে এখন সীমা ছাড়া বাটপারি করি ফালাই দের হে। কত বড় ধুকাবাজি আমার লগে করছে, বুঝছইন নি আপনে? ইগে তো আস্তা গাঁও নষ্ট করি ফালাই দের। তার দেখা দেখি কিন্তু আরো ফুয়া ফাংলাই নাছইন, তাইনও বাটপারি হিকিলিবা। অউ যাইরাম আমি কদরিস ভাইর গেছে। অগুরে একটা হেস্ত নেস্ত করতাম অইবো, তার লগে একটা পরামর্শ করিয়া, তারে চালি দি ধরিয়া, ই একবারে তার জিন্দেগানি লাগি তার বাটপারি ছাড়াইতে অইবো। যাউকা ভাই, তাইন বাড়িত আছইন বুঝছো নি? তাইন কইছলা আমার লগে যাইতা, আমি তানরে না করছি। তাইন অইলা সুজা সাজা মানুষ, তানরে দিছে তা দিয়া বুঝ দিলাইবো বুঝছো নি? কিন্তু আমরারে বুঝ দেওয়া তো সুজা নায়। ওই ও যাও, গিয়া বালা ঠিকে দিয়া আইও বুঝছো নি? চাইও না মাততে, মুখে দি চাইও না। আর আমি যাই গিয়া কদরিস ভাইর লগে বিষয়টা বুঝা ফুলা করি। যাউকা ভাই, যাউকা, তার লগে বুঝউকা। তারে আমি ওই রে, গেলা কই? কিতা অইছে? ডাকাই গেলে? একটু বারইয়া যাইতাম চাইলাম। বারইয়া কই যিতায়? তুমার বারইয়া যাওয়া মানে তো ধান্দা, আবার কুন ধান্দায় বারইয়া যিতায়? বারইয়া যাও, ধান্দা করাত, বাটপারি করাত, আর ঘরো 14 মানুষ আয়, 14 বিছান লইয়া। আল্লাহ মাবুদ, ও ভাই, তুমার জামাই অইলা গিয়া অত্র এলাকার মাঝে জ্ঞানী গুণী একজন মানুষ, বিচারী একজন মানুষ। অউ এলাকার মানষর মাঝে মধ্যে বিচার একটা দুইটা করা লাগে, বুঝাইলাম আর কি, বুঝছো নি কথা? কত বড় সাহস! কিতা লাগি করো তুমি? কিতা অইছে? তুই আমারে টানিয়া লইয়া গেলি কিতা লাগি? ও ভাই, ও যে গোলাপ জান দাদি আইছইন না, তাইন যদি জিকা করইন, তোর জামাই তফুর আলী ঘরো নি, তুমি কইবায়, না, তাইন ঘরো না, সকালে বার অইয়া গেছইন। কিতা লাগি? তোমার লগে লগে এখন আমিও বাটপার অইছিলাম নি? তুমি এক বাটপার, এখন তোমার লগে আমিও মিছা মাততাম নি মানষর কাছে? আল্লাহ মালিক, বাটপারি নি কুনতা, জামাইর লাগি মানষে বউততা করতে পারে। সোনা বইন, যা, যা। বইন, এই, তুমি জীবনে ঠিক অইতায় না নি? হে, অত যে তোমারে অততা কই, তুমি জীবনে ঠিক অইতায় না। আল্লাহ তোমারে কিতা দি বানাইছইন? আচ্ছা, আচ্ছা, যা, যা, তুই কই, তার ঘরো, ঘরো। যা, এটা অসুবিধা না, যা, যা, যা। বুশরা, ঘরো নাই নি গো? আছি গো, হ্যাঁ? কিতা অইছে? অত মাথা গরম কেনে? অত মাথা গরম কেনে? তোমার বাটপার জামাই কই, আমারে অখান আগে কও। কিতা মাতো গো? আমার বাটপার জামাই, আমার জামাই কিতা করছে? তোমার জামাইয়ে কিতা করছে নি কেন তুমি জানো না নি? এক ঘরো থাকরায়, এক ঘরো খারায়। জামাইর স্বভাব চরিত্র তুমি জানো না। গাঁও ঘরো বাটপারি করতে করতে অখন আমার জামাইর লগে বাটপারি লাগাই দিছে। আচ্ছা গো দাদি, কইলে তো আমারে আমার জামাই কিতা করছে, না কইলে আমি জানমু? এই, ইগু ইলা কেনে? তোর জামাইরে কিতা তুই ঠিক করতে পারস না নি গো সোনা, হ্যাঁ? ওয়াল্লা, আমারে তো আগে কইতায় তাইন কিতা করছইন, বাদে তো দেখতায় আমি কিতা করি। তোর জামাই কই? অগুরে আগে বার করিয়া দে, বাদে বুঝবে না কিতা করিয়া আইছে। তাইন তো ঘরো নাই, সকালে বার অইয়া গেছইন, আবো ঘরো আইছইন না। আর তুমি মাথা গরম না করিয়া আমারে বুঝাইয়া কও কিতা অইছে, আমি বুঝি। ইলান মাথা গরম করি মাতলে অইবো নি? হুন গো বইন, তোর দাদা গেছইন সকালে বাড়ির সামনে কাম করাত, বুঝছস নি? হে মনে হয় গেছে তোর দাদার গালাত, গিয়া থুড়া সময় উবাইছে। উবানির বাদে কইছে যেন পানি এক ফুটা খাইতো। পানি এক ফুটা খাইতো কইছে, তো তোর দাদায় পাঠাইছইন বাড়ি বায়। বাড়ি বায় হে আইছে নানি। আইয়া আমারে কইছে যেন টেকা 500 দিতাম। অখন তোর দাদারে আমি হাত মারি জিকাইছি, দিতাম নি? তাইন কইছইন দিলা। অখন আমি মনে করছি টেকার লাগি তোর দাদায় মনে হয় পাঠাইছইন। ও আমি তার টেকা 500 দিলাইছি। অখন তোর দাদা বাড়িত আইছইন, তোর দাদা বাড়িত আওয়ার পরে তানরে আমি জিকাইলাম। জিকানির পরে তাইন কইন, আমি কইছি নি তোমারে টেকা দিতায়, তোমারে কইছি পানি খাওয়াইয়া দিতায় তারে, হি? অউ বাটপারি খান কেমনে করলো হে? আমরা এক এলাকার মানুষ, রাইত পাইলে তার মুখ আমরা দেখি, আমরার মুখ হে দেখে। কছাই গো বইন, অখান তো তুই ক, অখান তার ইনসাফে দিল কেমনে? দাদি গো, আমি আর কিতা মাততাম কও চাইন? আমি ই সংসার আইয়া ঠেকি গেছি। প্রত্যেক দিন তাইন রাস্তাঘাটে অউ অতা করইন, আর বাড়িত নানি মাইনষে এইন আইন বিচার লইয়া, হেইন আইন বিচার লইয়া। আমার তো কিচ্ছু করার নাই। আমি না তানরে ছাড়তে পারাম, না তানরে ধরতাম পারাম। তানরে বুঝাইও আমি পারি না, আমি কিতা বুঝাই না, না, আমি কত বুঝাই, তাও বুঝ মানে না। আচ্ছা গো বইন, আইজ যুদি মনো কর আমরার গেছে না গিয়া অইন্য কুনুখানো যাইতো, তে বিষয়টা কিলাখান অইলো নে, তুই চিন্তা করিয়া দেখ। আমরা তো হে এলাকার ফুয়া দেখিয়া অখন পর্যন্ত কেউরে হুনাইছি না। অউ তোর গেছে আমি আইছি না পারতে। আচ্ছা, ইখান তো আমি বুঝলাম, তাইন তো আরো ইতা কররা। আইজ যাউক্কা তাইন ঘরো। আজকে তানর একদিন কি আমার একদিন, আজকে আমার জবাব দেওয়া লাগবো, তাইন ইতা কেনে করলা। ও দাদি, বেজার অইও না রে গো, তুমার তানো 500 টেকা আমি দেওয়ার ব্যবস্থা করাম, তুমি ইতা আর কেউরে 500 টেকা দেওয়া তো বড় কথা নায় গো বইন। হেমনে তার টেকা লাগতো, ইখান কইয়া যুদি নিতো, কি তো মনে বুঝলো নে, হে? অউ যেন বাটপারি খান করলো, তোর দাদায় আমারে এসবর গাইল গাইল্লাইলা, তাইন আমারে আর ভাঙ্গিয়া কইছইন না, টেকা দিতাম না, পানি দিতাম। আমি খালি জিকাইছি কি দিলাইতাম, তাইনও কইছইন দিলাম। আচ্ছা রে গো, আর ইলান মাথা গরম করিও না, ভিতরে না, আর ভিতরে আইরাম না, কিছু খাইরাম না রে গো বইন, মন মানসিকতা বালা নাই, তোর দাদায় যাতা কথাবার্তা আমারে কইছইন। তারে আইলে অখানতা তুই জিকাইস, আমি যাইরাম গিয়া। ও দাদি, তে চা এক কাপ খাইয়া যাও। চা? চা খাইয়া যাইতাম কইরে নি? এই, তোর জামাইয়ে হালালর টেকা দি আনে না হারামর টেকা দি আনে দুধ চিনি, ইতা একদিন খবর লইছস নি? বইন গো বইন, চা খাওয়ার কথা কইস না, আল্লার কাছে মাফ করিয়া দে। হারাম জিনিস আল্লায় যেন আমরার পেটো না নেয়। দাদি গো, আমার আর কিচ্ছু কওয়ার নাই, আমার কিচ্ছু কওয়ার মতো মুখও নাই। তানর লাগি ঘাটে ঘাটে আমার অপমান অওয়া লাগে। অপমান অওয়ার কাম করলে অপমান তো অইবায়, মাত্র তো শুরু, অপমান অওয়ার তো বাকি রইছে অখনো। হুন গো বইন, ময় মুরব্বির কথা ফালাইবার নায়। এখান কথা কইয়া গেছইন ময় মুরব্বি, একবারে এক হাতে কাজ করতেছে। সৎ পথে করিও ভ্রমণ যদি অয় দেরি, অসৎ নারী করিও না বিয়া যদি অয় পরি, বুঝছস নি? তোর জামাইয়ে যদি সৎ পথে 1 টেকা রুজি করতো, ইখান তুমরার সার্থক অইলো নে। অউ যে বাটপারি ধান্দামি করিয়া লাখ লাখ টেকা আনিয়া তো তার সার্থক অর না। ইতা তচ্ছানোর জিন্দেগানি, মাইনষে রাস্তাঘাটে কথা কয়, ছি। দেখরায় নি, ই এক বেটারে বিয়া করি আমার জীবনটা একবারে নষ্ট অই যায়। আটে ঘাটে বেইজ্জত অইতে অইতে মানুষ অখন বাড়ি বইয়া আইয়া আইয়া বিচার দেয়। আমি কিতা যে করতাম, এরে গেলায় কই হুনরায় নি? ও বুশরা, গেছইন গি? না, রইছইন। তুমারে বজো বজো করার লাগি আইছইন বাড়িত বিচার লইয়া। তুমি মানুষ অইতায় না নি জীবনে? কিতার লাগি বাটপারি করি আর বুড়া বেটার টেকা ইগুন আনছো, 500 টেকা কিতার লাগি আনছো? ও টেকার লাগি নি? ইখান বুঝো না নি? ই এলাকার মাঝে অইলো গিয়া তুমার জামাই অইলো জ্ঞানী, গুণী, চালাক মানুষ। আর ময় মুরব্বি অকলে আগর কইছইন না নি, বুলে আম্মকর সম্পত্তির মাঝে চালাকর হক থাকে। ময় মুরব্বি কুনু আনো কইয়া গেছইন না নি, ইতা বাটপার জামাইন্তর গলাত টিপা মারি মারা যায়। অউ যে তুমি কইলায়, জামাইর গলাত টিপা মারি ধরিয়া মারিলিবায়, তুমি তো বুঝরায় না, জামাইর গলাত টিপা মারি ধরলে কিতা অয়, তুমি গুনাগার অইযিবায়। দুজখি অইযিবায়। দুজখি নানি? এমনেও আমি দুজখো আছি। দুজখর আগুনে আমি জ্বলরাম ই ঘরো তুমার লগে সংসার করিয়া। হ্যাঁ, বুশরা গো, তুমি তো বুঝরায় না, আমি যুদি মরি যাই, তুমি নু বিধবা অইযিবায়। ইজাত জামাই থাকা তনে না থাকা বালা। যে জামাইর কারণে ঘরো দুয়ারে বই আমি টিকতাম পারি না, মাইনষে বিচার লইয়া দিনো একবার, দুপুরে একবার, রাত্রে একবার। ইতা জামাই না থাকলে আরো শান্তি থাকবো। অইছে, ইতা বন্ধ করো তুমার ইতা মাত। তুমি কিতা আমার মরাখান চাইরায় না কিতা? তুমি একমাত্র অউ তফুর আলীর ঘরো আছো করিয়া, অত সুন্দর সাজ গুজ, সকালে বিকালে নয়া শাড়ি, হকলতা বদলাইয়া, মেকআপ উকআপ করিয়া ফুলবাবু অইয়া আছো। আর কুনুখানো অইলে ইলা পারলায় না অনে, বুঝছো নি কথা? ইতা অইলেও কিতা আমি সুখে থাকলে ভূতে কিলায়। কি সুখে রাখছইন তাইন আমারে? মাইনষর হক মারিয়া, বাটপারি করিয়া আনিও না আমারে খাওয়াইরা। তাইন বুঝিও তো আমারে সুখে রাখছইন। তুই তোর চিল্লা, চিল্লাইয়া মরি যা। অখনাইন বালাটিকে কুদিয়া এক সাইড করি রাখিয়া তুই বাড়িত যাইস, গিয়া খাইয়া আইয়া আবার অউ পুরাখান শেষ করিস, বুঝছস নি? আচ্ছা, ঠিক আছে, আমি কাজ শেষ করিয়া আরাম। তোর চাচিরে কইবে, আমার আইতে একটু লেট অইবো, বুঝছস নি? বুঝছি। তুই তোর কাম কর। আচ্ছা, ওকে। কদরিস দাদার বউ, অখানতা ঠিক করলা নি? বাড়িত আইয়া হাউকাইয়া চিল্লাইয়া গেলা, হকলতা বেশ লাগাইয়া দিলা। ওই, গাঁওর তো ময় মুরব্বি তো উল্টাইতাম পারতাম না। কুনু লাখান চলে, বলে, কলে, কৌশলে ময় মুরব্বি অকলরে একটু সাইজ করি আতো রাখতাম অইবো, বুঝরায় নি কথা? হ্যাঁ? ও সোনার মাইগো, যে সুন্দর এক ফুয়া, দেখতে লাগে তো নায়কর লাখান। কুদাল দি ছেদাইয়া কাম করে। ইতা কিতার লাগি অত সুন্দর ফুয়া কাম করে? বিষয়টা গিয়া বুঝি তো। কিতা বা, ইলা চাও কিতার লাগি? চাইরাম না বেটা, আমার টেকার খনি দেখিয়ার। টেকার খনি? বুঝলাম না আপনার কথা। বুঝবে নে বেটা পরে। তুই ইকানো মাটি কাম করস কেনে? আর তোর বাড়ি কই? বাড়ি আমার জগন্নাথপুর, সুনামগঞ্জ পড়ছে। কুনু দরকার নি? ও, জগন্নাথপুর থানা পড়ছে নি? তা অইলে তো ইগুরে আমরার এলাকার মানষে চিনের না। কত সুন্দর ফিটফাট ফুয়া। কদরিস দাদার নাতিন এগুন আছে ঘরো। অগুরে দেখি দোনো কুনু রকম লন্ডনি বানাইয়া নি ফিটফাট করিয়া পকেট খানতানি গরম করতাম পারি। কিতা বা চিন্তা করো? না, চিন্তা কররাম না, চিন্তা তুরা কররামও। তুই তো অত সুন্দর মানুষ অইয়া অনো কুদাল দি মাটি কাম কররে, তুই কিতা কুটিপতি অইতে চাস ক চাইন? কে না চায় বা কুটিপতি অইতো? হুন, তুই যুদি কুটিপতি অইতে চাস, তে আমি যেমনে কইমু, অমনে আমার কথা চাইন হুনতে অইবে। তোরে আমি কিছু টেকা দিমু, বুঝলে নি কথা? বুঝলাম। কিছু টেকা দিমু, টেকা দিমু, তুই কিছু কাপড় চোপড় পিন্দিয়া পুরাউ লন্ডনির মতো অইতে পারবে? অবশ্যই। পারবে নি? পারমু, পারমু। তোর আর মাটি কাটিয়া খাওয়া লাগতো নায়। দেখবে কুটি কুটি টেকার মালিক আমি বানাইয়া দিছি। আমার কথা মতো তুই চলস, পারবে চলতে? পারমু, পারমু। তে আর কাম সারিলাই। তে আর যা। না, কাম কর। আমি বিষয়টা বুঝাইয়া কই। যেমন মনে কর, বুঝছত নি আমার কথা? ওই বুঝছি। আচ্ছা, তে আমি যাইগি, টাইম মতো আইবে। আচ্ছা, ঠিক আছে, যাই। আইসো, যাই। মগ মারছো। খাও, খাও, খাও। খাও। অইছে, অইছে, আমারে হুঙ্গা লাগতো না। অইছে তে, দূর হও। ও বা, ও, খা বে, খাই বে। ও কদরিস ভাই। সালামু আলাইকুম। সালাম রে। আইলাম তুমার গেছে। কিতা রোগ শান্ত চাই। ও দেখলাম, ও যে তুমার বউ, ও ভাই, আটি আটি নারে নারে তফুর আলীর বাড়িত যাইরা। ওই, ওই, ইটা বড় তুজুর বায় যাইরা, বড় রাগে যাইরা, যাওয়ার কারণ আছে। কারণ অইলো গিয়া, এই তফুর আলীয়ে যেটা লাগাইছে, হে খালি টাউট বাটপারি, হুনছি তুমারও কিছু টেকা বুলে নিছে। মাতিলাম রায়, ও জাত বড় বাটপার, বুঝছো নি? কিতা কইতাও রে বা মদরিছ আলী। আমারে কইছে তৃষ্ণায় ধরছে, কইছি পানি খাইলাম, হারে নি পানি খাওয়াত আইয়া কাহিনী করিলিছে। টেকা 500 লইয়া গেছে, কিন্তু ধান্দা লাগাইও। ও সেম বেমার তো আমারও, আমার গেছে বাড়িত আইছে, আমি দুইটা মুরুগ বানরাম, অগুন লইয়া বাজারো যাইতাম, সরালি, বুঝছো নি? আর ইয়াল্লা, দামি, দামি বা, দামি, ওই, ওই। এরে, হে উঠিয়া কইলো, বড় সুন্দর লাগছে রে বউ, ইগুন কিতা করতাম? বুলে, "ইগুতা বেচতাম রে বা।" বুলে, "এক কাম করো, দাম কাটাইয়া আমারে দিলাও, আমি বাড়িত যাইমু, মুরুগ থইয়া টেকা গুইনা আনিয়া দিলাইমু।" আমিও সরল মনে তারে দিলাইলাম। অখন যে সরল মনে যে আমার টেম্পু যায়, ও হে টেম্পু যাওয়াইলিছে। ইয়াল্লা, ইয়াল্লা, মাইরা খাই গেছে না কিতা? আইজ এক মাস। ইয়া, এক মাস সুবহানাল্লাহ। কুনু জন নাই। এরে, ইগুরে ধরতে অইবো, ইগুরে টাইট করি না ধরলে নায় নি, উপায় নাই, নাই, ওটা করি করি বারা খানো এখান করবো, বাদে গাউর বদনাম রটি দিবো। এর লাগি তো আমি তুমার গেছে আইছি, কই একটা পরামর্শ করি, কারণ ইগুরে ইলা ছাড় দিলে অইতো না তো। ওই ইগুরে শক্ত করি টাইট দিতে অইবো, আর নাইলে গাউ ছাড়া করতে অইবো, কারণ হে তার দেখা দেখি গাউর কিন্তু আরো ফুয়াইন ফাংলাই নষ্ট অইযিবা। ওটা উঠ বাটপারি হিকিলাইবা, বাদে আমরারও তো বিচার আচার করা লাগবো, আমরারও তো মান সম্মান যাইবো। ওই বা, হাছা কথা কইছো বা। বুড়ার কাতারো আছো তুমিও, আমিও আছি। সকালকুর বাদল গিয়া বিকালকুর আদর আছে, কুনু বেটা হেটা বইছে না, কুনু কথা কইয়া যাইতা গিয়া আমরার সামনে, ও তো ফুরালির কারণে নু আমরার মুখ ছোট অইবো, মাথা নিচে যাইবো। ইলা অইতো না, অত সুজা। তারে ধরিয়া গর্দনাত দেওয়ার দরকার, ইটা ছাড়ানির দরকার। আর না ওদের বাচ্চা কাচ্চা, ওটা উতরা নাই, ওটা সালো নষ্ট অইযিবো। তুই যুদি ঠেকস বা কুনু বিপদ আপদে পড়স, আস না কেনে আমরার গেছে বা তুমার গেছে আয় না কেনে, আইলে কিতা ফালাই দিবায় নি, আমি ফালাই দিমু নি। ই বাটপারি করার দরকার আছে নি, হি? না, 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 মদরিছ আলী, খাড়াও, খাড়াও, খাড়াও। ধান্দা মান্দা কলার কান্দা, পিছর দুয়ার বেন্দা, ওই তো নাই। ও যে নাই নি, ধান্দা মান্দা করিয়া খার। বিপদো পড়লে নু বাদে হাসো পাইতো নাই। বিপদর সময় নু হাই উতাই অইয়া মরবো। তা রাখলে নু হে কুফ কুরের, হে বুঝের না তো। আচ্ছা, তে এক কাম করো, তারে তো ধরতে অইবো। ওই, ওই। এমন বাটে ধরতে অইবো, শক্ত করিয়া সোনার চান যাতে ফিসকিয়া যাইতা না পারে। চালি দি ধরতে অইবো। ইগুর বাপ তো অত খারাপ আছিল না, না, হে অত না, কুলাঙ্গার না, না। গফুর আলীর বাপ গফুর আলী যে বেটা রে বা, পাঁচ ওয়াক্ত নমাজি রে বা, যে ইমানদার এগু মানুষ, হায় রে হায়, হায় রে হায়। আমরা যে সম্মান দিছি বা, কিন্তু বালা মানষর ঘরো যে নাই, ওলা খারাপ এগু অইবো যে, কে জানি বইছে। মুখখান যে মিঠা, ভিতরখান একবারে সিয়াটা। আধা দিন কাম করাইয়া দেইন, আধা খান ফিটা। ফিটা, ওই, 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 ওই। আচ্ছা, তে আর আমি যাইগি, ওগুরে একটা ব্যবস্থা করতে অইবো, ওগুরে ওই, ওই। টাইট দিতে অইবো, নাইলে গাউর পরিবেশ নষ্ট করিলার, বুঝছো নি? এ রে, আরো দুই একজনর কানো দিয়া তো। দিরাম, কনা মিয়ার কানো দেও। দিরাম, দিরাম। ইরন মিয়ার কানো দেও। দিরাম, দিরাম। যাতে আর দরজা কেউ দরজা দিয়া নাই নি। টুঙ্কর না মারতো পারে নাই নি। আচ্ছা, আচ্ছা, একবারে আচ্ছা। দরজা দিয়া যাইগি নাই। আমি। আচ্ছা, আর সময় আইও। ওই আইমুনে। এ রে, চা এক ফুটা খাইতে আসলা। না, খাইমুনে বাদে, গাই গুটা ভাই, খেয়াল রাখিও, নাইলে আগুনি বমি। ওই, কিয়া, ওই, ওই, ওই যে, ওই যে লাঠি মারি দে। এই, খাইস না বে। এ রে গো, দন্তরে কুন্তা করলাম না। এমনি মনে কি আরো চিন্তা জমে। কিতা যে করতাম, এগু গেছে, গাউহান গেরামাজি করিয়া আয়ার। দাদা। দাদা মারাইছ না, ওয়ালাইকুম সালাম, দাদা মারা না, দাদা মারা না। পারবানি নি, একবারে দম নিকালি লিমু। 500 দে আগে, 500 দাদা। ও দাদা, ও দাদা, হুনো তে। হ্যাঁ, হ্যাঁ, তো হুনাই দে, 500 দে। দরকারে আইছি তো তুমার গেছে। দেখো। ও দাদা, আগে ও মাফ চাওয়ার লাগি, আমারে কও মাফ করি দিছো নি, কইরাম এখান কথা তুমারে। আই লুজুর 500 টেকা দিয়া খাইলিছস বাটপারি করিয়া, কিলা মাফ করতা হোসান, ভিতরে খসখসি করের, 500 টেকা করি কথা। দাদা রে বো, পেটর ভুকর যন্ত্রণা লইয়া গেছি রে দাদা। আচ্ছা। আর জীবনে ইতা করতাম না। আচ্ছা। দাদা, তুমারে একটা খবর দিরাম, ওখান থাকি মাফ করি দেও। আচ্ছা, যা মাফ করি দিছি, এবলা কও চাই আমার কিতা করতে চাইরে। আচ্ছা, তে এবলা কই দাদা, খুশি অইছো তো আমার? আই, খুশি অইছি, এবলা কও কিতা। ও দাদা, হ্যাঁ? তুমার যে ও গুলগুলা সুন্দরী নাতিন ও, কইছলায় না নি দামান এগু দেখতা? ওই, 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 ওই। লন্ডনি এগু দামান পাইছে দাদা। পুরা দেখতে অইলে না নি, তার মুখ দেখতে অইলে ওলা চাওয়া লাগে। বুঝছো নি? আচ্ছা। অত উচ্চা লম্বা, হ্যান্ডসাম। আচ্ছা, আচ্ছা, দেখো, লন্ডনি নৌকা নাই। লন্ডন, লন্ডনি। সুন্দর সান্দর দিন। আমার নাতিন লন্ডন যাইব দিন। ও তো বিয়া বাদে তো দূর হ, তুই 500 টেকা দিছস, আরো লাগলে দে আমার গেছ থাকি। নৌকা ওগু তাড়াতাড়ি ধরিয়া আন, আর আমার নাতিনও গগুতা বিয়াতে। আর আমার নাতিন গুতা হুরুত, যাউক গি দে লন্ডন। কথার লাগিও তো দাদা, তুমি কইছো হিসাবে, আমি তো ওবারই রোজওয়ালি হুরিয়ে গো আছি, আচ্ছা, কিছু আছে নি, টেকা পয়সা আছে নি কিছু? না, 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 লাগতো না, লাগতো না। দূর হ, টেকা নাই, খুশি জ্বালা গয়া করে খাইলাম, কাম পাইছি না, তোরে আরো খাইলাম, খাইলাম, খাইলাম। আচ্ছা, তে তুই কোন লইয়া আই দেখো। অখন আমি যে ডাইন বাউ চিন্তা না করিয়া, চিন্তা করলে আমার দাদার নাতিন ওগুনর লাগে। কোন দিন আইতাম কও দাদা লইয়া? তুই আজকেউ লইয়া যা, তাড়াতাড়ি যা, আজকেউ লইয়া যা, আমি গা খুশি হব, আচ্ছা, তো দাদি তান যা। তার সময় কাটে লাভ নাই, দাদা। আচ্ছা, তুই তো শুনাইস না। না, না। বালা খামো শয়তান হামাই যায়। না, না, দাদা, দাদা, দাদা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মোটামুটি রাস্তা ক্লিয়ার। আলহামদুলিল্লাহ। কিতা করতাম? ছি, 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 ছি। এক মানুষ লইয়া আমি সংসার করাম না। আজাদ বেটি লইলে কোন দিন উষ্টা মারি ফালাইয়া গেল গি। ইতা কিতা মাতো তুমি? বাদ দেও রে গো, কিতা করবায়? বড় নি তো টেকা 500 নিছে, নেগি যে নে। আমার নাতিনর লাগি লন্ডনি নৌশা যদি আনতে পারে, তে লন্ডনি নৌশা তাইন আমার নাতিন দিলে, নাতিন তো লন্ডন যাইবো, আমরারও তো কপাল উজ্জ্বল অইবো না। দেখো, নতুন আরো কোন ধান্দা ইয়ে করে রবে। না, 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 আর ধান্দা মান্দা করতো পারতো না, কারণ হে বুঝিলাইছে। দাদা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কিতা খবর? ও না, আপনার নাতিন জামাই। ও, ইয়াল্লা, ইয়াল্লা। বউক্কা, বউক্কা, বিচারা রে, বউক্কা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বালা আছইন নি সাব? আসসালামু আলাইকুম। আসসালামু আলাইকুম, বালা আছি। আপনে আছইন নি বালা? ও তো আর কিলা থাকবায়। বিকাল খুরা তো লাগছে। বয়স আর মান আল্লাহ রাখবো জানি। দাদা, ও যে দামান দেখলা, দেখে কিতা আপনার পছন্দ অইছে নি? কিতা মাতো যে রে ভাই তুমি, হুনো চাই এবলা, বেটাইন বাছইন নি একবার কও চাই, এর বাদেও। এরে, তোমার এখান কথা কইতে রাখো চাই, পরে কইবায় নে। আগে দেখো, নাতির জামাই, চান্দর লাখান। আল্লায় মিলাইয়া দিলাইছইন, নাতির লগে খাপ খাইবো বালা। বালা রে ভাই, আলহামদুলিল্লাহ, আমার পছন্দ আইছে। আলহামদুলিল্লাহ, খুশি অইলাম। আপনারার যদি কুনতা মাতানির থাকে, মাতাইয়া দেখতা পারইন। আর কিতা মাতাইতাম তে কও চাই? না, চাইলে মাতাইতা পারইন। দেখো চাই এবলা, আচ্ছা, আপনারা ভাই বোন কয়জন? আমরা দুই ভাই দুই। ও, হদরিস ভাই। আইও রে বউ। আল্লাহ, আচ্ছা, বাবু, তুমি আপনার না বইয়া বাপে। কিতা রে? তুই ইনো বওয়াত দেখি। আর যে ফুল বাবু লাখান তোরে থইয়া আইলাম ডেঙ্গা হলাইতা কইলাম, ওখান কুড়িয়া জো, হর বালা ডেকে জো, কিতা কর, তুই ইনো কিতা? এ, আমার নয়া নৌশা লন্ডনি নাতিন জামাই আমার, ইটা কিতা মাতো তুমি? দূর হ। কে কইছে কোন নাতিন জামাই নয়া লন্ডন? ইগু আমার বাড়ির কামলা, সাহেব গুয়া। ইটা কিতা মাত মাতে বা? ও, হুনো, ইটা কে লই আইছে? তো হুরাইলে লই আইছে। তোমার লাগি আমি বিপদো পড়ছি রে। এ রে, তো হুরাইলে তো, এই, কই যাইছে? বাইরে যাও না, তো অত বড় মাথা, অত বড় মাথা, অত বড় মাথা, অত বড় মাথা। আমারে তুই, খাওয়া দাও, খাওয়া দাও, খাওয়া দাও, খাওয়া দাও। খাইও না, ধরো, ধরো, ধরো। ও ভাবি, ভাবি, বলো নি, শুনছো? সবুর আলী ভাইরে ধরিয়া মাররা, কদরি তারা বাড়ি। কেনে? জানি না, তাকে বান্ধিয়া মাররা, তাড়াতাড়ি যাও। আই, মস্ত হাতাই। হারামজাদা। এরে। হারামজাদা। না, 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 আমি কয়েকটা দেই, ধরো। না, না। তুমি বান্ধা কেনে? আপনারা তানরে বান্ধিয়া রাখছইন কেনে? এরে গো, হুনো, তুমার জামাইরে কিতা লাগি বানছি? আমার চান্দর লাখান নাতিনরে হারছিল ভবিষ্যৎ নষ্ট করিয়া। আর তার বেটার ঘরে কামলা হুয়া আনিছে লন্ডনি নৌশা সাজাইয়া। কত বড় বাটপারি করছে। ভাই, মারিন না, মারিন না, প্লিজ, দয়া করি আপনারা। হুঙ্গা দিমুনে, হুঙ্গা দিমুনে তুমার জামাইরে, আমার নাতিন তো হারছিল সায়রে বাঁচাইয়া। কিতা হুনি আমি ইতা? কিতা কইরা তারা ইতা? কিতা করছো তুমি ইতা? আমারে আর কত জ্বালাইতায় তুমি, আর কত মানষর কাছে ছোট করতায়? আমি কিতা সমাজো থাকতাম না নি? হ্যাঁ? কেনে কররায় তুমি ইতা? ও বউ, তুমার লগে আমি বউত ভুল করছি। আমি আর ইতা ভুল করতাম নায়। তুমারে বারবার আমি সমাজর গেছে ছোট করছি। আমারে আইজকুর মতো অখান থাকি উদ্ধার করি লইয়া যাও। কিতা কইলে? হারামজাদা, দৌড় নিকালি নিবু, তোরে মাফ করি দেওয়া নায়নি, আর আবার নায়নি উস্তা খাইয়া ভরা। এ কি কথা, তোরে মাফ করি দেওয়া যাইতো না। মদরিছ আলী, এরে উচিত শিক্ষা দিয়া দেও, যাতে আর কুনুদিন নায়নি তার জিফরা নানির না বাইর অয়, যাতে অন্য জনর যাতে লস না করতে পারে। হারামজাদা, মাফ মারাই দিও ন। ঠিক কইছো। ইগুরে মাফ করি দেওয়া উচিত অইতো না, কারণ তার কারণে অউ বেটিগুতায় অত অপমানিত রাখি। আমিও হিদিন গিয়া বেটিগুতারে যে কটু কথা কইছি, ইতা হিসাব ছাড়া। তবে তারে উচিত শিক্ষা দিতে অইবো। ইলান তারে ছাড়া যাইতো না, হারামজাদা তফুর আলী। চাইস না। এরে, ইগুরে এমনে ছাড়িও না, পুলিশর হাওলা করিয়া দেও। না দাদি, ইতা কইও না, মানুষ মাত্র তো ভুল অয়, তানরে মাফ করি দিলাও। মুখখান বন্ধ কর গো তুই। ওগো, মাফ করিয়া দিলাও রে গো, আমার জামাইরে আমি তোমার কাছে মাফ করা। ও চাচা, আপনার লগে তো আমার জামাই কত ভুল করছে, কত বাটপারি করছে। আমি আইজকে কথা দিলাম আপনারে, আমার জামাইরে লইয়া আর কুনু দিন তাইন ইতা বাটপারি করতা না। আমি আপনার কাছে মাফ চাইরাম, দরকার অইলে আপনার পাও ধরি লইমু। আমার জামাইরে ছাড়িয়া দিলাও, দয়া করি। কিতা করে দেখ, হে তো একবার কর না। এই, তুই একবার কর। কিতা রে, তোর খবর লাগি গেছে নি? বউরে আর কত ছোট করতে, আর কত মানষর পাও আতো ধরাইতে, তোর লাজ ন তোর জীবন। কিচ্ছু খাইয়া মর না, ভাত খাইয়া মর। খোদা, খোদা, নর। খোদা, খোদা, খোদা। মাফ করি দিলাও। তুমি তারার কাছে মাফ চাও, দাদির কাছে, দাদার কাছে মাফ চাও, চাচার কাছে মাফ চাও। আপনারা সকলে আমারে আমরার কাছে মাফ চাওয়া লাগতো না। দুনিয়ায় যত মানষর গেছে অপরাধ করছো, অত মানষর গেছে চাও। ওই, ওই, বুঝা যার যেমন খালি আমরার গেছে দুষ করছো। সারা দুনিয়ার কত মানুষ অইছে ঠকছস, সবার গেছে মাফ চা। রে গেলা হুয়া কিসকামি করো। আপনারার গেছে মাফ চাইরাম, আমার মতো যাতে আর ই সমাজর কলঙ্কিত কুনু স্বামী না অয়। আপনারা আল্লার ওয়াস্তে মাফ করি দিবা।